ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަރ ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run. Are you ready? މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހިންގެ ހިރިގަލުގެ ފަންނުވެރިކަން ދައްކައިދޭ އެންމެ ފަހުރުވެރި އެއް ބިނާ. އަލްއުސްތާޛް އިބްރާހީމް އިސްކަންދަރު އެކެއް، އިސްކަންދަރު ރަސްގެފާނު 1658 ވަނަ އަހަރު ބިނާކުރެއްވި މި މިސްކިތަކީ ދިވެހިންގެ އިސްލާމީ ވަޙުދާ ތާރީހީ މުއްސަނދިކަން ރަމްޒުކޮށްދޭ މައި މަރުކަޒު. މި ބިނާގެ ކޮންމެ ހިރިގަލަކާ މަތި ވަޑާންގަނޑަކުން ދިވެހިންގެ ދީނީ ލޯތްބާ ކުޅަދާނަކަން ފެންނަން ހުރޭ. ރާއްޖެ އިސްލާމް ވީއިރުއްސުރެން މާލޭގަ ހުރި އިހުގެ މިސްކިތުގެ ބަދަލުގަ އާ ހުކުރު މިސްކިތެއް ބިނާކުރުމުގެ މަސައްކަތް އިސްކަންދަރު ރަސްގެފާނު ނިންމެވީ ދިވެހި އުއްމަތުގެ ދީނީ ބަދަހިކަން އިތުރުކުރުމަށް. އެންމެ އަހަރަކާ ބައިގެ ތެރޭގަ މިސްކިތުގެ ބިނާ ނިންމާލިއިރު، މިއީ އެ ޒަމާނުގެ ވަސީލަތްތަކަށް ބަލާއިރު ބޮޑު ކާމިޔާބީއެއް. މީގެ އިތުރުން 1675 ވަނަ އަހަރު ބިނާކުރެއްވި ބޮޑު މުންނާރަކީ މައްކާގެ މުންނާރުތަކުގެ އަސަރު އެކުލެވޭ، ރާއްޖޭގަ ބަންގީގެ އަޑު އުފުލުމަށް މަގުފަހިކޮށްދޭ މުހިއްމު ބިނާއެއް. މާލޭ ހުކުރު މިސްކިތަކީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ އެންމެ މުހިއްމު އެއް ރަމްޒު. އެއީ، އެ މިސްކިތަށް ބަލާލާއިރުގަ އެ މިސްކިތް ހުރި ބިމަކީ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖެ އިސްލާމް ވުމަށްފަހުގަ ފުރަތަމަ ހުކުރު މިސްކިތް ބިނާކުރެވުނު ބިން. އެއީ 1153، ހިޖްރީ ގޮތުން ބަލާކަމަށްވަންޏާ އެއީ 548ގަ. އެ މިސްކިތް ގާތްގަނޑަކަށް 200 ވަރަކަށް އަހަރު ވީއިރުގަ ކުޑަވެ ބާވެ، އޭގެ ސަބަބުން އަނެއްކާވެސް ދެވަނަ މިސްކިތެއް އެ ބިމުގަ އިމާރާތް ކުރުމަށް އޭރުގަ ހުންނެވި ރަސްގެފާނު އައްސުލްޠާން އަޙްމަދު ޝިހާބުއްދީން ނިންމެވި. ދެން ޝިހާބުއްދީން ރަދުން އަނެއްކާވެސް ހުކުރު ފުރަތަމަ ދަރުމަވަންތަ ރަސްގެފާނު އިމާރާތް ކުރެއްވި ހުކުރު މިސްކިތް ހުރި ބިމުގަ މިސްކިތެއް އިމާރާތް ކުރައްވާފަ، އެ މިސްކިތުގަ ފިލައެއް ބެހެއްޓެވި. އެ ފިލައިން އަޅުގަނޑުމެންނަށް އެނގެނީ ހުކުރު މިސްކިތް އިމާރާތް ކުރުނު ތާރީހާ އެ މިސްކިތާ ބެހޭ ވާހަކަތައް. ދެން އަންނަނީ އަނެއްކާވެސް އެ ބިމުގަ އެންމެ ފުރަތަމަ ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތެއް އިމާރާތް ކުރެއްވި ބިމުގަ ޝިހާބުއްދީން އެ މިސްކިތެއް އާކުރައްވާފަ، ތިންވަނަ ފަހަރަށް ވެސް މިސްކިތެއް އިމާރާތް ކުރަނީ ގާތްގަނޑަކަށް 300 ވަރަކަށް އަހަރު ފަހުން. އެއީ އިސްކަންދަރު ރަސްގެފާނުގެ ރަސްކަމުގަ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ މާލޭ ހުކުރު މިސްކިތަކީ އިސްކަންދަރު ރަސްގެފާނު އިމާރާތް ކުރެއްވި މިސްކިތެއް. އެ ގާތްގަނޑަކަށް މީގެ 250އެއްހާ އަހަރު ކުރިން އިމާރާތް ކުރައްވާފަ ވަނީ. މި އިސްކަންދަރު ރަސްގެފާނުގެ ރަސްކަމުގެ އަށްވަނަ އަހަރު މާލޭ ހުކުރު މިސްކިތް އިމާރާތް ކުރައްވަން ފެއްޓެވި. 10ވަނަ އަހަރުގަ މިސްކިތް އިމާރާތް ކުރެވި ނިމިފަ ހުރީ. އެއީ ގާތްގަނޑަކަށް 1657ގަ މިސްކިތުގެ ހުރިހާ ކަމެއް ނިންމާފަ މިސްކިތް ހުޅުވުނު. އެ މިސްކިތަކީ ޚާއްޞަ ތަނަކަށް މި ވަނީ ތާރީޚީ ގޮތުންނާ އަދި ގައުމީ ގޮތުން އެންމެ މުހިއްމު ވަނީ އެ މިސްކިތަކީ ދިވެހިންގެ މަސައްކަތްތެރިކަން ފެންނަ، މި މިސްކިތުގަ ހުރީ ހިރިގަލުން، ހިރިގާ ކޮށާ އެ ގާތަކުގަ ކުރެހުން އަޅާ، ލިޔުންތައް ލިޔެ، އަދި މިސްކިތުގެ އެތެރޭގެ ވަޑާމުގެ ވެސް ލަކުޑިތައް ލާފެންކޮށް، ޤުރުއާނުގެ އާޔަތްތަކާ ޙަދީޘްތައް ލިޔެ، އަދި ދިވެސް އަކުރުން ވެސް އެބަހުރި މިސްކިތުގަ ލިޔެފަ. އެ މިސްކިތާ ބެހޭ ތާރީޚީ ހުރިހާ ލިޔުމެއް މިސްކިތަށް އަރަންވާ ބޭފުޅުންނަށް ޚާއްޞަ އެންގުންތަކާ، މިސްކިތަށް ކަމޭހިތުމަށާ މި ހުރިހާ ވާހަކަތަކެއް މިސްކިތުގަ ލިޔެފަވޭ. ދެން އެއަށްފަހުގަ އިސްކަންދަރު ރަސްގެފާނު ޙައްޖަށް ވަޑައިގެންފަ މިސްކިތުގެ ދެކުނު ދޮރާށި ބިނާކުރެއްވީ. އެ ދޮރާށި ތެރޭގަ ކިޔަވާ ދެއްވަން ވެސް ފެއްޓެވި. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ރަސްމީ ތައުލީމު، ދިވެހި ސަރުކާރުން މުސާރަ ދެއްވައިގެން ތައުލީމު ދެވެން ފެށީ ވެސް މާލޭ ހުކުރު މިސްކިތުގެ ދޮރާށީ ތެރޭގަ. ދެން ހަމަ އެއަށްފަހުގަ މާލޭ ހުކުރު މިސްކިތުގެ މުންނާރުވެސް މިފަހަރު އިމާރާތް ކުރެވެން ފެށި. އެ މުންނާރު ނިމި، މުންނާރުގަ އެންމެ ފުރަތަމަ މުންނާރު ނިމިގެން އައިރުގަ މުންނާރު ހުރީ މިހާރު ހުރިތާގަ. އެކަމަކު މުންނާރުގެ ހުރި ގާތައް ވެއްޓި ނުވަތަ ގޮތެއް ވެދާނެތީ ވަށާ ވަށާ ހުންނަނީ ރޯނު ބަންދު. އެހެނަސް މިއަދު ފެންނާނީ ޝަމްސުއްދީން ރަދުންގެ ޒަމާނުގެ 1912 ވަނަ އަހަރުގެ ތެރޭގަ އެ މިސްކިތުގަ އެހެރި ރޯނު ބަންދުތައް ލޮއެ ބަންދަށް ބަދަލުކޮށްފަ. މިސްކިތުގަ ޖުމްލަ ހުންނާނީ އަށް ބަންދު. މި އޭގެ ތެރޭގަ މަތީގަ ދެ ބަންދާ ތިރީގަ، މި މަތީގަ ހިމަބައިގަ ދެ ބަންދާ ދެން އެއަށްވުރެ ތިރީގަ ހުންނަ ބައިގަ ހަ ބަންދު، ޖުމްލަ އަށް ބަންދު. ދެން މުންނާރުގަ ލިޔެފަ ވަނީ ބަންގި، އެހެނަސް ބަންގި ފެށުމަށްޓަކާ ބިސްމި ލިޔެފަ ނިންމާލާފަ މި އޮންނަނީ މުންނާރު ބިނާކުރެއްވި ރަސްގެފާނުގެ ނަންފުޅު، އެއީ ސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެކެއް. ދެން ހަމަ އިސްކަންދަރު ރަސްގެފާނުގެ ސިއްކަފުޅު ވެސް ހިމެނޭ. އެ ނިމުނީ. އެނޫން އިތުރު އެއްވެސް ލިޔުމެއް މުންނާރުގަސް ނުހުންނާނެ. އެހެނަސް މިހާރު ހުރި ގޮތަށް ނޫކުލައިން ލިޔުންތައް، ބަންގި ހުންނާނީ ނޫކުލައިން، މުންނާރުގަ ހުދު، އޭރުގަ ލާނީ އުވަ. ދެން ބަންދުތަކުގަ މިހާރު ރޯނު ބަންދުގެ ބަދަލުގަ ލޮއެ ބަންދުގަ ހުންނަނީ އަޅިކުލަ ލާފަ. އެހެންވީމަ މުންނާރަކީ އޭރުގެ މުންނާރު ހަމަ އެއްވެސް ތަފާތެއް ނެތް. އެހެންވީމަ މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޙަޟާރަތުގެ ތެރެއިން މި އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ދިވެހިންގެ މަސައްކަތްތެރިކަމާ، ދިވެހިންގެ ކުޅަދާނަކަން އެންމެ ބޮޑަށް ދައްކުވާދޭ އެއް ބިނާ. މާލޭ ހުކުރު މިސްކިތަކީ ދުނިޔޭގެ ފެންވަރުގަވެސް ފާހަގަކޮށްލެވޭ ހިރިގަލުގެ މަސައްކަތްތެރިކަމުގެ އާދަޔާ ހިލާފް ނަމޫނާއެއް. ރާއްޖޭގެ ކަނޑުތަކުން ލިބޭ އެންމެ މޮޅު ހިރިގާ ބޭނުންކޮށްގެން ބިނާކޮށްފަވާ މި މިސްކިތުގެ ފާރުތަކުގަވާ ކަނޑައިނެގުންތަކަކީ ދިވެހި ފަންނުވެރިންގެ މާހިރުކަން ހާމަކޮށްދޭ އަޖައިބެއް ފަދަ މަސައްކަތްތަކެއް. އޭރުގެ އުއްތަމަ ފަނޑިޔާރު އަލް ފަގީހު އަލް ޣާޒީ ޖަމާލުއްދީންގެ ބެއްލުމުގެ ދަށުން ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ދިވެހި އަކުރުގެ ލިޔުންތައް ހިރިގަލުގަ ނުހަނު ރީތިކޮށް ބިންވަޅު ނަގާފަވޭ. މިހުރާބުގެ މެދު މިސްކިތް އަދި ފަހު މިސްކިތުގެ މައްޗަށް އެކުލެވޭ މި ބިނާގެ އެތެރޭގެ ތަނަވަސްކަމާ ފަރުމާގެ ފުރިހަމަކަމަކީ ބައިނަލްއަގްވާމީ ސަމާލުކަން ލިބިފަވާ ކަންކަން. މި މިސްކިތުގެ އެތެރޭގެ ލަކުޑީގެ މަސައްކަތްތަކާ ލާޖެހުމުގެ ފުރިހަމަ ފަންނުވެރިކަމަކީ ކޮނޑޭ އަލީ މާވަޑި ކަލޭގެއާ މަޙްމޫދު މާވަޑި ކަލޭގެ ފަދަ ކުޅަދާނަ ދިވެހި ފަންނުވެރިންގެ އަތްތެރި މަސައްކަތްތައް. ކަޅާއި ރަތާއި ރަންކުލައިން ޒީނަތްކޮށްފަވާ މަތި ވަޑާންގަނޑާ ގޯތިތެރޭގަވާ ހިރިގަލުގެ މަހާނަތަކުން ދިވެހި ކާބަފައިންގެ އުފެއްދުންތެރިކަމާ ތާރީހީ އެތައް ވާހަކައެއް ކިޔައިދޭ. މާލޭ ހުކުރު މިސްކިތުން ދައްކުވައިދެނީ ލިބެންހުރި ވަސީލަތްތައް މަދު އެ ޒަމާނުގަވެސް އީޖާދީ ފިކުރާ ތިމާވެއްޓާ ރައްޓެހި ތަކެތި ބޭނުންކޮށްގެން ދުނިޔޭގެ ފެންވަރުގެ ބިނާތައް އުފެދުމުގެ ގާބިލްކަން ދިވެހިންގެ ކިބައިގަ ހުރިކަން. މިއީ މިއަދުގެ އިމާރާތްކުރުމުގެ ދާއިރާޔަށްވެސް ލިބޭ މުހިއްމު ފިލާވަޅެއް. ޔުނެސްކޯގެ ދުނިޔޭގެ ތަރިކައިގެ ވަގުތީ ލިސްޓުގަ ހިމެނިފަވާ މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހިންގެ އަމިއްލަވަންތަކަމާ އިސްލާމީ ތަރިކަ ރަމްޒުކޮށްދޭ މުހިއްމު ގައުމީ ނިޝާނެއް. މި އަގުހުރި ބިނާ އޭގެ އަސްލު ނުގެއްލޭހެން ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަކީ މުޅި ދިވެހި އުއްމަތުގެ މައްޗަށް އޮތް ގައުމީ އަދި ދީނީ ވާޖިބެއް. އަދި ހަމަ އެއާއެކު، މާލޭ ހުކުރު މިސްކިތުގެ މުންނާރަކީ އިސްކަންދަރު ރަސްގެފާނު ޙައްޖުގެ އަޅުކަމަށްފަހު ވަޑައިގެން، މައްކާގެ މުންނާރުތަކުން ނަމޫނާ ނަންގަވައިގެން، 1675 ވަނަ އަހަރު ބިނާކުރެއްވި ތާރީހީ ބިނާއެއް. ދިވެހި ފަންނުވެރިކަމާ އިސްލާމީ ވަޙުދު ރަމްޒުކޮށްދޭ މި އުސް ބިނާޔަކީ، އެ ޒަމާނުގެ ފެންވަރުން ބަލާއިރު، ހިރިގަލުން ފަރުމާކޮށްފަވާ އާދަޔާ ހިލާފް މޮޅު އިމާރާތެއް. ގިނަ ޒަމާންތަކެއް ވަންދެން މާލޭގެ އެންމެ އުސް ބިނާގެ ގޮތުގަ ހުރި މި މުންނާރަކީ، ދިވެހި އުއްމަތުގެ ދީނީ ތަހުޒީބާ ގައުމީ ފަހުރު ދައްކުވައިދޭ މުހިއްމު އާސާރީ ބިނާއެއް. މާލޭ ހުކުރު މިސްކިތުގެ މުންނާރަކީ ހިރިގަލުން ބިނާކޮށްފަވާ، ދުނިޔޭގަވެސް މަދުން ނޫނީ ނުފެންނަ ފަދަ އާދަޔާ ހިލާފް މޮޅު ބިނާއެއް. ސިމެންތީގެ ބަދަލުގަ އެއްގާ އަނެއްގަލާ ގުޅުވައިގެން ވަޔަށް ގުޑުން ނާރާހެން އިންޖީނިއަރިންގެ ހަމަތަކުން ފަރުމާކޮށްފަވާ މި މުންނާރުގެ ބޭރު ފާރުތަކުގަ ގުރުއާނުގެ އާޔަތްތަކާ ތާރީހީ މައުލޫމާތުތައް ނުހަނު ރީތިކޮށް ބިންވަޅު ނަގާފަވޭ. މުންނާރުގެ އެތެރޭގަ އެނބުރޭ ސިޑިއާ، ބަންގި ގޮވާ ބެލްކަނީގެ މަސައްކަތްތަކުން ފެންނަން ހުރީ، ދިވެހި ކާބަފައިންގެ ހުނަރުވެރިކަމާ، ޖާގައިގެ ބޭނުން އެންމެ ފުރިހަމައަށް ހިފާފަވާ މިންވަރު. މާލޭ ހުކުރު މިސްކިތުގެ މުންނާރަކީ ޒަމާންތަކެއް ވަންދެން ބަންގި ގޮވުމުގެ އިތުރުން މުހިއްމު އިއުލާންތައް ކުރުމަށާ، ވަގުތު އެންގެވުމަށް ބޭނުންކުރި އިޖްތިމާއީ ގޮތުން ނުހަނު އަގުހުރި ބިނާއެއް. ޔުނެސްކޯގެ ވަގުތީ ލިސްޓުގަ ހިމެނޭ މި މުންނާރުން ދައްކުވައިދެނީ، އެކަށީގެންވާ ވަސީލަތްތައް ނެތް ޒަމާނެއްގަވެސް ދިވެހިންގެ ކިބައިގަ ހުރި އީޖާދީ ފިކުރާ، ދެމެހެއްޓެނިވި ބިނާތައް އުފެއްދުމުގެ މޮޅު ގާބިލްކަން. އެހެންކަމުން މިއީ ދިވެހިންގެ އަމިއްލަވަންތަކަމާ، އިސްލާމީ ސަގާފަތުގެ ނިޝާނެއްގެ ގޮތުގަ އޭގެ އަސްލު ނުގެއްލޭނެހެން އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ގައުމީ ވާޖިބެއް. މި މާލޭ އީދު މިސްކިތަކީ ދިވެހީންގެ މަސައްކަތްތެރިކަން އެންމެ ބޮޑަށް މިހާރު ފެންނަން ހުރި އެއް މިސްކިތް. މާލޭ އީދު މިސްކިތަކީ ވެސް ހިރިގާ ކަނޑާ ނަގާ އެ ހިރިގަލުން ރާވާފަވާ މިސްކިތެއް. އޭގެ މާނަޔަކީ ރާވާފައިވާ މިސްކިތެއްގެ މާނަޔަކީ މިސްކިތް ބޭނުންވެއްޖެޔާ ހަމަ ރޫޅާލާގެން އެހެން ތަނަކަށް ގެންގޮސް ރާވާވެސް ލެވިދާނެ. އެގޮތަށް ފަރުމާކުރެވިފައިވާ މިސްކިތެއް. މި މިސްކިތުގެ ހިރިގަލުގެ ބޭރުގަ ވަނީ ވަރަށް ރީއްޗަށް ކަނޑާ ނަގާ ކުރެހުންތައް އަޅާފަ. އަދި މިސްކިތުގެ އެތެރޭގެ މަސައްކަތްތަކަށް ބަލާއިރުގަ ލަކުޑިން މަސައްކަތް ކުރެވިފަ ވަނީ. އެ ލަކުޑީގަ ހުރީ ލާފެންކޮށްގެން ހަމަ އެހެންމެ ޤުރުއާނުގެ އާޔަތްތަކާ، ޙަދީޘްތަކާ، އަދިވެސް އެހެނިހެން ބައެއް މުހިއްމު މައުލޫމާތުތައް އެބަހުރޭ ލިޔެވިފަ. ދެން މަސައްކަތްތެރިކަމަށް ބަލާލާއިރުގަ އީދު މިސްކިތަކީ ހަމަ ދެވަނައެއް ނެތް މިސްކިތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ މިވަގުތު މާލޭގަ ހުރި މި ފެންވަރުގެ ދެވަނަ މިސްކިތަކީ މި މާލޭ ހުކުރު މިސްކިތް. އެހެންނަމަވެސް، އީދު މިސްކިތަކީ ތަންކޮޅެއް ފަހުން ބިނާކުރެވުނު މިސްކިތެއް. އީދު މިސްކިތް އިމާރާތް ކުރެއްވީ އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީނު 1815 ވަނަ އަހަރުގެ ތެރޭގަ. އެއީ އެހެންނަމަވެސް އީދު މިސްކިތް މިހާރު ބިނާކުރައްވާފަ ހުރި ތަނުގަ އޭގެ ކުރިން ވެސް މިސްކިތެއް ހުރި ކަމަށް ޙަސަން ތާޖުއްދީނުގެ ތާރީޚުގަ ވެސް އެބަ ލިޔުއްވާފަ. އެއީ ބޮޑުރަސްގެފާނު އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީނު އެކެއްގެ ރަސްކަމުގަ އެތާގެ މިސްކިތެއް އިމާރާތް ކުރެއްވި. އެހެން ނަމަވެސް އެ މިސްކިތް ބާވެގެންނާ އެކީ ފަހުން 1815ގެ ތެރޭގަ އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީނުގެ ރަސްކަމުގަ މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަ މިސްކިތް އިމާރާތް ކުރެވިފަ ހެރީ. އެހެންވީމާ، އެހެންނަމަވެސް އީދު މިސްކިތް މިހާރު އެހެރީ ފެންޑާތަކާ އެއްޗެހި އިތުރުކުރެވި މުޅި މިސްކިތަށް ބަދަލުތަކެއް ގެނެސްފަ. އެހެންނަމަވެސް އޭގެ މާނައެއް ނޫން މިސްކިތުގެ ސްޓްރަކްޗާއަކަށް، މިސްކިތުގެ ހަގީގީ އާސާރީ މިސްކިތަކަށް އެއްވެސް ބަދަލެއް ނެތް ގެނެވިފަ. މިސްކިތުގެ ވަށާގެން ވަނީ މިހާރު ގޮތަށް ބުނަންޏާ ފެންޑާތަކެއް ލެވިފަ ތިން ފަރާތުގަވެސް. ދެން މިސްކިތަށް އަރަން އެބަހުރޭ ހަމަ ހިރިގަލުގެ ސިޑިއެއް އަރާގެން ގޮސް ތަންކޮޅެއް މަތީގަ މި މިސްކިތުގެ ދާލު ވެސް ވަރަށް ރީއްޗަށް ހެދިފަ ހުންނަނީ، މުޅިން ވެސް ލަކުޑިން އެތެރޭގަ މަސައްކަތްތައް ކުރެވިފަ. އަދި މިސްކިތުގެ ކުރީގެ މިސްކިތަކީ އީދު ނަމާދު ކުރެވި މިސްކިތް ކަމަށް ވާތީ، ހިރިގަލުގަ މުންނާރު ވެސް ހުރޭ. އެހެންވީމަ، މާލޭ އީދު މިސްކިތަކީ އާދަޔާ ޚިލާފު ދިވެހިންގެ މަސައްކަތް ފެނިގެންދާ ވަރަށް މުހިއްމު ތަނެއް. އެއީ އަޅުގަނޑުމެންގެ ގައުމިއްޔަތަށް އަންނަ އިތުރު ކުރިއެރުމެއް ފެނިގެންދާ މިސްކިތެއް އީދު މިސްކިތަކީ. އީދު މިސްކިތަކީ ދިވެހިންގެ ދީނީ އަދި ސަގާފީ ތާރީހާ ގުޅިފަވާ މުހިއްމު ބިނާއެއް. މިއީ 1810 ވަނަ އަހަރު އަލުން ބިނާކުރެވުނު ހިރިގަލުގެ ފަންނުވެރިކަން އެންމެ ފުރިހަމަޔަށް ފެންނަން ހުރި އެއް މިސްކިތް. ޒަމާނާއެކު މިސްކިތުގެ ގޯތިތެރެއަށް ބަދަލުތައް އައިސްފަވީ ނަމަވެސް، މިސްކިތުގެ އަސްލު ބިނާ މިއަދާ ހަމަޔަށްވެސް ވަނީ ވަރަށް ފުރިހަމަޔަށް ރައްކާތެރި ކުރެވިފަ. މި މިސްކިތް ބިނާކުރުމުގަ ހިރިގަލުގެ މަސައްކަތާ، ލާގެއިން ޒީނަތްތެރިކޮށްފަވާ ސީލިންގާ، ބުރިބުރިއަށް ހުރި ފުރާޅު ފަދަ ދިވެހި ފަރުމާކުރުމުގެ މުއްސަނދި ސިފަތައް ފެންނަން ހުރޭ. އީދު މިސްކިތް މި ނަމުން ރަމްޒުކޮށްދޭ ފަދައިން މިއީ އުފަލާ އެކުވެރިކަން ގެނެސްދޭ ދީނީ މުނާސަބަތުތަކާ ހާއްސަ ގުޅުމެއް އޮތް ބިނާއެއް. ރާއްޖޭގަ އިސްލާމީ ސަގާފަތް އަށަގަތީއްސުރެ މިއީ ދިވެހިންގެ ދީނީ ރޫހު އާލާކޮށް، މުޖްތަމަޢުގެ އެއްބައިވަންތަކަން ބަދަހިކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ ތާރީހީ މަރުކަޒެއް. މީގެ އިތުރުން އީދު މިސްކިތަކީ އެތައް ޖީލެއްގެ ހަނދާންތަކާ ދިވެހި އަސްލިއްޔަތު ދަމަހައްޓައިދޭ އަގުހުރި އަމާނާތެއް. މާލެއަށް އައި ބޮޑެތި ބަދަލުތަކާއެކުވެސް މި މިސްކިތް ދެމިއޮތީ ދީނީ އިލްމު ފެތުރުމާ، އިޖްތިމާޢީ ގުޅުންތައް ބަދަހިކުރާ ރޫޙާނީ ތަނބެއްގެ ގޮތުގަ. މިއީ ދިވެހިންގެ ދީނީ ތަރިކަޔާ ސަގާފީ ވަޙުދަތު އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދޭ ގައުމީ ފެންވަރުގަ އަގުނުކުރެވޭ ފަދަ މުހިއްމު ބިނާއެއް. މާލޭގެ އިސްލާމީ މަރުކަޒަކީ ދިވެހިންގެ ގައުމިއްޔަތާ، އިސްތިގްލާލާ، އިސްލާމީ ޝަޚްޞިއްޔަތު ރަމްޒުކޮށްދޭ އެންމެ މުހިއްމު ބިނާ. 1984 ވަނަ އަހަރު ހުޅުވުނު މި މަރުކަޒަކީ ދިވެހި އުއްމަތުގެ އެއްބައިވަންތަކަމާ ދީނީ ތަރިކައިގެ ނިޝާނެއް. ރާއްޖޭގެ މިނިވަންކަމުގެ ބަޠަލް އަލްއުސްތާޛް މުޙައްމަދު ތަކުރުފާނުގެ ނަންފުޅަށް މި ބިނާ ނިސްބަތްކުރުމާ، މީގެ ރަން ގުއްބާ މުންނާރުން ރަމްޒުކޮށްދެނީ ދިވެހި ގައުމިއްޔަތުގެ އެންމެ މުހިއްމު ތަނބަކީ އިސްލާމް ދީންކަން. އިސްލާމީ މަރުކަޒާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އިސްލާމީ މަރުކަޒަކީ 1982 ވަނަ އަހަރުގަ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހުގަ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ބިންގާ އަޅުއްވާ ދެއްވާ، އަދި ބިންގާ އެޅުއްވި ތާރީޚުން ފެށިގެން ބަރާބަރު 2 އަހަރުގެ ތެރޭގަ ނިންމާ ހުޅުވުނު އިމާރާތެއް. މި އިމާރާތުގެ ތެރޭގަ މި އެބަ ހިމެނޭ މިސްކިތަކާ، އަދި އޭރުގަ ހުޅުވުނުއިރުގެ ކްލާސްރޫމްތަކަކާ، ވުޟޫކުރާނެ ބަޔާ، އެހެން ގޮސް ވަރަށް ބޭނުންތެރި މުހިއްމު ބައިތަކެއް ހިމެނުނު އިމާރާތެއް މީ. ދެން މި މިސްކިތް ނުވަތަ މި ސެންޓަރު، އިސްލާމީ މަރުކަޒު ހުޅުވުމުގެ ރަސްމިއްޔާތު ބޭއްވުނީ 11 ނޮވެމްބަރު 1984ގަ. ރާއްޖެއިން ބޭރުން ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ވަޑައިގެންނެވި. އޭގެ ތެރޭގަ އެދުވަހުގެ ހުޅުވުމުގެ ރަސްމިއްޔާތު ބޭއްވުނީ ގާތްގަނޑަކަށް ހެނދުނު 10 ގަޑި ބައިގަ. އެ ރަސްމިއްޔާތަށް ޖާމިޢުލް އަޒްހަރުގެ އޭރުގެ ވެރިޔާ ވަޑައިގެންނެވި. އަދި ދުނިޔެ މަޝްހޫރު މިސްރުގެ ގާރީ އަބްދުލް ބާސިތު ވެސް ވަޑައިގެންނެވި. މި ދެން މީގެ އިތުރަށް މެލޭޝިޔާގެ ބޮޑުވަޒީރު ޑޮކްޓަރ މަހާތީރު މުޙައްމަދު ވެސް ވަޑައިގެންނެވި. އަދި ބްރުނާއީގެ ރަސްގެފާނުގެ ކޮއްކޯފުޅު ވެސް. މިހެން ގޮސް ވަރަށް މަތީ ފެންވަރުގެ ވަފްދެއް ވަޑައިގެންނެވި. ގާތްގަނޑަކަށް ޖުމްލަ ރާއްޖޭން ބޭރުން 108 ބޭފުޅުން ވަޑައިގެންނެވި. އެއިރަށް ބަލާއިރުގަ އެއީ ވަރަށް ބޮޑު އަދަދެއް. އަނެއްކާ އެބޭފުޅުންގެ މާލޭގަ ތިއްބަވާނެ ތަންތަނާ ދޭތެރޭގަ މިއަދު ވިސްނާލާ މީހަކު މާބޮޑު ސުވާލެއް ނުކުރާނެ. އެކަމަކު އޭރަކު ނުހުރޭ އެހާ ގިނަ ބޭފުޅުންތަކެއް މާލޭގެ ބައިތިއްބޭނެ ގޮތެއް ވެސް. އެހެންވީމަ މީ ވަރަށް ރީތި ބޮޑު، ހައިބަ ބޮޑު މިސްކިތެއް ހިމެނޭ އިމާރާތެއް. ގާތްގަނޑަކަށް އެއްވަގުތަކާ 5000 މީހުންނަށް ނަމާދު ކުރެވޭނެ. އެހެންވީމާ މި މިސްކިތް، މި ސެންޓަރު މި ހުޅުވިގެން ދިޔައީ ތާ މިހާރު މިވީ ގާތްގަނޑަކަށް 42 އަހަރު. ގައުމީ ފިކުރާ ވަޠަނިއްޔަތުގެ ނަޒަރުން ބަލާއިރު، އިސްލާމީ މަރުކަޒަކީ ދިވެހި ދައުލަތުގެ ބާރާ އިއްޒަތް ދައްކައިދޭ މައިނާރު. މާލޭގެ އެންމެ މުހިއްމު ސަރަހައްދުގަ ބިނާކޮށްފަވާ މި މަރުކަޒަކީ ހުކުރު ދުވަސްތަކާ އީދު ނަމާދުގަ ދިވެހިންގެ އެއްބައިވަންތަކަން ހާމަކޮށްދޭ އިޖްތިމާޢީ ބިނާއެއް. މިއީ އިސްލާމީ ފަރުމާ ކުރުމާ، ދިވެހި ފަންނުވެރިކަން އެކުލަވާލައިގެން ރީތި ބިނާއެއްގެ އިތުރުން، ދީނީ ވުޒާރާޔާ، ކުތުބުހާނާ އަދި ކޮންފަރެންސް ހޯލް ފަދަ ވަސީލަތްތައް ހިމެނޭ ދިވެހިންގެ ފިކުރީ އަދި ސަގާފީ ހަޔާތުގެ މައި މަރުކަޒު. މީގެ އިތުރުން މިއީ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ދިވެހިންގެ ދީނާ ސަގާފަތް އަންގައިދޭ މުހިއްމު ބިނާއެއްވެސްމެ. ނިންމާލަމުން ދަންނަވާނަމަ، މާލޭ އިސްލާމީ މަރުކަޒަކީ ދިވެހިންގެ މިނިވަންކަމާ، ސައްތައިން ސައްތަ އިސްލާމީ އުއްމަތެއްގެ ގޮތުގަ ދެމިތިބުމުގެ ރޫޙާނީ އަދި ސިޔާސީ ނިޝާން. ދިވެހި ގައުމިއްޔަތުގެ މައިގަނޑު އަސާސަކީ އިސްލާމް ދީންކަން މުޅި ދުނިޔެއަށް ހާމަކޮށްދޭ އެންމެ ބޮޑު ސަގާފީ އަދި ގައުމީ ރަމްޒު. ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަ، ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run.